우천TV 858회 한평생, 포세, 빗소리 등 우천 신후식의 시조 세수를 만나겠습니다. 구독은 무료이니 구독과 좋아요 눌러주세요. 한평생, 등 떠밀려 가는 강물, 매듭 없는 세월로 흘러 늙은 것도 두렵고 죽음이 무서웠지만 놔주는 그만큼만 가는 연줄이야 아니었지. 철길 위만 달려가듯 가감감만 잡고서 이따금 달려온 삶 숨차지는 않았나. 한 소절 세레나데에 소리 없이 지는 열. 포세, 이 가을 헛헛한 마음 풍욕으로 포세한다. 뒤집힌 속속들이 낙엽으로 내려두고 빈 곳간 걱정이 없는 나는 새가 부럽다. 모난 객관들이 둥글둥글 주관되고 활활 타던 모닥불이 잠불로도 숨이 차고 드로인 야생의 욕구 완성될 일 없겠다. 빗소리, 수없는 느낌표를 창문에 찍어가던 비바람 그 시절도 자궁 안에 고인 앙금, 뒤척인 영혼이 하나 지금도 길 묻는다. 진한 그리움을 각혈로 토하다가 찬밥에 물을 말던 식객으로 떠돌다가 빈집의 구번 등으로 고독 씻고 누웠다.